वरेण्यम भर्गो देवस्य धीमहि दिगागान्नः प्रचोदयात् प्राणानागम्यः राज्ञाग प्रवर्तमाने अव्यब्रह्मणे श्वेतावराहकल्पे वैवास्वन्वन्तरे कलियुगे देशे अस्मिन् चान्द्रमानेन नमसे दक्षिणागणे वर्ष ऋतुवे शुक्लपक्षम्यां छिविते सौम्यवासरे चित्था नक्षत्रे यजमानस्य श्रीमान् श्री गोत्रोद्भवस्य एकाक्षरी गोत्रोद्भवस्य मुरारकरं सोद्भवागम यजमानस्य किशन्नामदेयस्य सद्धर्मपत्नि कमलासनेहितस्य पुत्रस्य नरेशनामदेयस्य सद्धर्मपत्नि निशितानामदेयस्य पुत्रिकस्य श्रेणिकानामदेयस्य सान्विकानामदेयस्य आयुः आरोग्य ऐश्वर्य धर्मार्थ काम मोक्ष फलः पुरुषः सिद्ध्यर्थम् श्री वरसिद्धि विनायक देवता पूजनं च पूजनं च करिष्ये अयं मुहूर्तो न सुमहार्तोस्तु कैशल्यो कास्तानि अक्षिन्तं वेसि अस्तु रुक्मरेण्यम् ओम कलिसस्समुखे कंडे विष्णुरुद्राय रसाम वेदोर अधर्मण अंगात सगिताम कलुष उत्वान दयतवत्नमे ओम हो ओ भवत्नमः वाहयामि सोसो ओ वत्नमः कर्णदेवताभ्यो नमः अगम मुहूर्तो न सुमहो अर्थोस्तु दशांगं गुगलो वेदस्य सुगंधस्य मनोहरा धूपं ग्रहणं देवेस्यं ओम पवित्रो अपवित्रो वा सर्वस्थाङ्गतोऽभिवा स्परे पुण्डरीकाक्ष समभ्यान्तर द्रव्याणां संप्रोक्षः नमः ओम गणानां त्वा गणपतिकं भवामहे कविं कवीनां उपवस्तवस्तवं जयस्तराजं ब्रह्मणां ब्रह्मणस्पद आनश्रुण्वन्नोति विसेकसाधनं श्रीमन्महागणाधिपतये नमः आदर्शामित्यपुष्पीं करीषिणीं महागणाधिपतये नमः ॐ सुभगच्छेकदन्तच्च कबिरागजघट्निका लंबोदरच्च विघटो विघ्ननाथोऽग्नाधिप धूम्रकेतोऽग्न दक्षापालचन्द्रो गधानन हेरम्भस्कन्धपूर्वदा षोडशीतानि नामानि यप्पटे शृणुयादपि महागणाधिपतये नमः बुधश्च शुक्रश्चैराह केतवे नमः ॐ जपकुसुमसङ्कासं काश्यपेदं महाद्धुतिं तामरं सर्वपापाग्नम् प्रणतोऽस्मिति वाकरम् नदी शङ्कतुषारापम् क्षीरोत्नवस्तबुद्भवम् नमामि शिशिनां सोमम् शम्भोर्मुकुटभूषणम् धरणीगर्भसम्भूतम् विद्युत्काञ्चनः सवप्रभम् कुमारं सिद्धिहर्षं च तन्मङ्गलम् प्रणमाम्यहम् ॐ श्री मन्मः गणाधिपतये नमः प्रार्थनापूर्वकनमस्कारम् समर्थगामि विघ्नविनायकाय नमः चामन्तिकरवीर रसालिदलं च पुराणदां पुष्पान् पत्रदलं समुत्पगामि पूर्वकरवस्कारं समुत्पगामि कविदार्थं देव वस्त्रं वस्त्रं काट्यामि यज्ञोपवेतं भारगामि महागणाधिपतये नमः समुत्पगामि महागणाधिपतये नमः ओम भोर्व स्वाहा पुरुष पुरुषागामि ओम सुभगाग नमः ओम मेघदंताग नमः ओम कपिलाग नमः ओम जनकटनिकाग नमः ओम लंबोदराग नमः ओम विकटाग नमः ओम विघ्नराधाग नमः धूम्रकेतवे नमः गणाध्यक्षाग नमः बालचंद्राग नमः हेरंभवाग नमः स्कंदग्रदाग नमः प्रार्थनापूर्वक नमस्कारं समर्पयामि वेदस्य सुगन्धस्य मनोहरा धूपं ग्रहणं देवेस्यं दोवाच्चोदि परब्रह्म दोवाच्चोदि
रसो अमृत धूपे धूम आग्रापगामे भक्ता दीपं प्रगच्छमे नरको दिव्य ज्योति नमोस्तुते महागणाधिपतये नमः ओम उमापुत्राय नमः पुत्रं समर्थगामहे ओम हेरं भाग नमः बृहदे पुत्रं समर्थगामहे ओम हेरं भाग नमः बृहदे पुत्रं समर्थगामहे लंबोदराय नमः बिल्वपत्रं समर्थगामहे दिराधनागाय नमः ध्रुवैवं समर्थगामहे भुवकेतवे नमः दुत्तूरपत्रं समर्थगामहे बृहदे नमः बदं पत्रं समर्पयामि अपराग्घाय नमः अपमार्गपत्रं समर्पयामि बन्धुयुत्तराय नमः तुलसी पत्रं समर्पयामि चिरान्तराय नमः छूतपत्रं समर्पयामि कपिलाय नमः खरवीरपत्रं समर्पयामि ओम विश्वस्तताय नमः विष्णुकान्तपत्रं समर्पयामि एकदन्ताय नमः धारवी पत्रं समर्पयामि अमलाय नमः अमलकापत्रं समर्पयामि महदे नमः मरुवाकपत्रं समर्पयामि ओम सिंधूराय नमः सिंधूरपत्रं समर्पयामि गजाननाय नमः झालिपत्रं समर्पयामि गंधांगणनाय नमः गंडवीपत्रं समर्पयामि शंकरप्रियाय नमः शिवीपत्रं समर्पयामि भृंगराजोत्कटाय नमः अश्वत्थपत्रं समर्पयामि ओम अर्कप्रभाय नमः अर्कपत्रं समर्पयामि ओम पंचारजस्याय नमः पुन्नागपत्रं समर्पयामि महागणाधिपतये नमः मंधारपुष्पं समर्पयामि धीरपतये नमः धारवीपत्रं समर्पयामि विश्वक्षेरपतये नमः बकुलापत्रं समर्पयामि अमोदगणपतये नमः ऋणालपत्रं समर्पयामि ओम प्रवदगणपतये नमः अतरेपत्रं समर्पयामि ओम ध्रुणपुष्पं समर्पयामि विद्याघणाधिपतये नमः दत्तूरपत्रं समर्पयामि विघ्नविनाशने नमः चंपकपत्रं समर्पयामि दुरिताय नमः रविहपत्रं समर्पयामि केतकीपत्राय नमः पुष्पं समर्पयामि सम्मोहनाय नमः गणाधिपतये नमः गणपत्रं समर्पयामि माधवीपुष्पं समर्पयामि महाविष्णुगणपतये नमः क्षम्यागपुष्पं समर्पयामि ईशानगणपतये नमः अर्कपत्रं समर्पयामि गदास्यागमगणपतिं पत्रं समर्पयामि सर्वसिद्धिपतये नमः सेवकीपुष्पं समर्पयामि वीरगणाधिपतये नमः बिल्वपत्रं समर्पयामि कंठात्पाय नमः गणपतिं पत्रं समर्पयामि करवीराय नमः करवीरपुष्पं समर्पयामि उच्चिष्टगणपतये नमः कुन्दपुष्पं समर्पयामि महागणाधिपतये नमः पारिजातपुष्पं समर्पयामि श्रीज्ञानपतये नमः जातीपुष्पं समर्पयामि एकविंथाय नमः ध्रुवयुग्मं समर्पयामि घणाधिपतये नमः ध्रुवयुग्मं समर्पयामि पाशाङ्कुशाय नमः ध्रुवयुग्मं समर्पयामि अघुवाहनाय नमः ध्रुवयुग्मं समर्पयामि विनायककाय नमः ध्रुवयुग्मं समर्पयामि ईशानपुत्राय नमः ध्रुवयुग्मं समर्पयामि वरसिद्धिविनायकाय नमः ध्रुवयुग्मं समर्पयामि ओम एकदन्ताय नमः ध्रुवयुग्मं समर्पयामि महागणाधिपतये नमः एकदुग्मं समर्पयामि सहस्राय नमः ध्रुवयुग्मं समर्पयामि ओम महागणाधिपतये नमः ध्रुवयुग्मं समर्पयामि ओम स्कंदप्रियाय नमः ध्रुवयुग्मं समर्पयामि ओम श्री वरसिद्धिविनायकाय नमः ध्रुवयुग्मं समर्पयामि नैवेद्यं समर्पयामि हरिप्रणैवेद्यं समर्पयामि प्राणाय स्वाहा विनायाय स्वाहा उधाराय स्वाहा आहार उपक्षवोर्जं च नैवेद्यं समर्पयामि वक्रतुंड महाकाये सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देवा सर्वभा कार्येषु सर्वदा ओम गं गणपतये नमः महागणाधिपतये नमः वस्त्रं समर्पयामि भुर्गदानन भगवान की जय चरागदां पत्यदेव कंकणं मिति भद्वा कंकणं धारयामि धेनबुद्धावरे राजो कंकणं मिदं शुभं पुण्यं करोति मे नमस्कारं चरागदां पत्यदेव कंकणं मिति भद्वा कंकणं धारयामि भुर्गदानन भगवान की जय नमः गजाननाय नमः घणाधुक्षाय नमः विघ्नराराय नमः विनायकाय नमः धैवोत्तराय नमः सुबुकाय नमः प्रमुखाय नमः उन्मुखाय नमः कृतिने नमः नानदीपाय नमः सुखारिदगे नमः सुधाधुक्षाय नमः
सुहारिपदे नमः महागणाधिपतये नमः मान्याय नमः महन्याय नमः पुरात्मदाय नमः पुराणाय नमः पुराणपुरुषाय नमः पुरुषाय नमः उष्णेन्नमः पुष्करिण्ये नमः पुण्याकृते नमः अग्रगण्याय नमः अग्रपूज्याय नमः अग्रगामिने नमः सामीकरप्रभाय नमः सर्वेस्यै नमः सर्वोपोसन्ध्यै नमः सर्वकार्त्ये नमः सर्वरात्रे नमः ॐ सर्वसिद्धिप्रदायकाय नमः सर्वाव्यवस्थिताय नमः हेरम्भवाय नमः लम्भाजटराय नमः हस्यग्रीवाय नमः महोदराय नमः मधोत्कण्ठाय नमः महावीराय नमः मन्त्रिणे नमः मङ्गलाभागाय नमः प्रमथाचार्याय नमः ॐ प्रज्ञाय नमः ॐ मोदकप्रियाय नमः ॐ धृतिमते नमः ॐ कान्तिमते नमः ॐ कामिने नमः ॐ कविद्धप्पलप्रियाय नमः ॐ ब्रह्मचारिणे नमः ब्रह्मरूपिणे नमः ब्रह्मानिदगे नमः विष्णवे नमः विष्णुप्रियाय नमः ॐ भक्तिसेविताय नमः वितमन्मथाय नमः ऐश्वर्यभागाय नमः गुहर्यागसे नमः सिद्धसेविताय नमः विघ्नकर्ते नमः विघ्नहर्ते नमः विश्वनेत्रे नमः वीराधे नमः स्वराधे नमः श्रीपतये नमः वाक्पातये नमः श्रीमते नमः शृण्हारिणे नमः श्रीवत्सलाय नमः शिवप्रियाय नमः शीघ्रकारिणे नमः शाश्वताय नमः ॐ शिवानन्दाय नमः बलोद्भेदाय नमः भक्तानिदगे नमः भावभिम्याय नमः भवात्मनाय नमः महते नमः मङ्गलाभागिन्ये नमः महीतयाय नमः ॐ सताधनाय नमः सत्यभक्ताय नमः शुभाङ्गाय नमः शुभदन्ताय नमः शुभाभागाय नमः ॐ शुभविग्रहाय नमः पार्वतीप्रियनन्दनाय नमः विश्वेश्वराय नमः विभुधाराध्यै नमः वैराग्यावर्धाय नमः कुमारगुरुभ्यै नमः कुञ्झासुरवन्दनाय नमः वल्लवल्लभाय नमः ॐ रालबालाङ्कुराय नमः सुधाकृशाय नमः सुधाकराय नमः हंसहस्ताय नमः सुधानेशाय नमः पुरारेतये नमः वरसिद्धिविनायकाय नमः बुल्गदान भगवान् की जय। ॐ रसाङ्गुरो वेदस्य सुगन्धस्सु मनोहर धूपङ्ग्रहणं देवेस्यं धोवाच्योति परब्रह्म धोवाच्योति रसोऽमृतः ददाति मनुपहारति एकदैव विदमानसायुष्यं तेजो ददाति मङ्गलनिराजनदीपं दर्शयामि बुल्गदानन भगवान् की जयगामि। महावीर ऋषिपुङ్గవ उपवाचस्यः పూర్వకాలంలో ఒకానొకప్పుడు శివక మహాముని అనేటువంటి ఆయన సుతులకు ఈ విధంగా వివరిస్తున్నటువంటి వాడాడు. ఎవరైతే ఈ భాద్రపద మాసంలో వినాయకుడికి సంబంధించినటువంటి కథని ఎవరైతే వింటారో జన్మ జన్మ సుకృతాలన్నీ కూడా పోయి పాపపరిహారం అయిపోయి ఇలాంటి దాంట్లో అయినా విద్య వినాశాలు తొలగిపోతాయని కథా ప్రాశిస్తుంది. ఈ కథని శునక మహామునులు సుతులు ఈ విధంగా వివరిస్తున్నారు. ఎవరైతే మనుషులు కష్టాల కడతీర నుంచి పోవాలనేటువంటి వారు ఉన్నటువంటి వారు భాద్రపద మాసంలో చివితి నాడు ఈ వినాయకుని యొక్క కథను ఆచరింపచేసి వరసిద్ధి వినాయకుడి పూజా ప్రాప్తి చేస్తే తప్పకుండా ఆ సకల శుభాలు కలుగుతాయని చెప్పే విషయం. మరి ఈ సంవత్సరం శుభకృత్నామ సంవత్సరంలో భాద్రపద చవితి బుధవారం నాడు రావడం జరిగింది. బుధవారం అనేటువంటిది చాలా విశేషం. పైగా మంగళవారము బుధవారం అనేటువంటిది గణపతికి చాలా ప్రీతికరము. ఈరోజు ఎవరైతే పూజాప్రాప్తి లోపల పాల్గొనేటువంటి వారు ఎవరైతే ఉంటారో చక్కగా గణపతికి కింద వేసేటువంటి ఆసనము పసుపు ఈ ఆకుపచ్చ రంగులో ఉండాలి. అంటే బుధవారం అంటే సౌమ్యవారము అని అంటారు. సౌమ్యవారంలో బుధుడికి ప్రీతికరమైనటువంటి రంగు ఈ యొక్క ఆకుపచ్చ రంగు. ఆకుపచ్చ రంగులో ఉన్నటువంటి వస్త్రాన్ని గణపతి కింద ఆసనంగా వేసి దానిమీద గణపతి యొక్క ఆకులు వెంకయ్య ఆకులు గణపతి పైన పెట్టి ఆ ఆకులను పెట్టి గణపతి యొక్క మూర్తిని ఇష్టానుసారంగా మట్టితో చేసినటువంటి గణపతి కానీ లేదు మనకు అందుబాటులో ఉన్నటువంటి సమయంలోన ఏదైనా
వ్యాపారస్తుల దగ్గర నుంచి కొనుక్కొచ్చి కానీ వినాయకుడిని పెట్టి ముందుగా ఈ 21 రకాలైనటువంటి ఆకులతో గణపతిని పూజించడం చాలా విశేషం. ఇది ప్రకృతి పరమైనటువంటి సహజ సిద్ధత్వాన్ని ఏర్పరిచేటువంటిదే వినాయకుని యొక్క కథా విశేషము. అయితే పూర్వకాలం లోపల ఒకనొకప్పుడు ఒక కథా విశేషం జరిగింది. గజాసురుండనేటువంటి ఈ యొక్క అసురుడు ఈ శివుణ్ణి పూజించడం జరిగింది. ఆ గజాసురుడు శివుణ్ణి పూజించడం లోపల ఎలాంటి విషయం జరిగిందంటే శివుడికి ఘోరమైనటువంటి తపస్సు ఆరంభించడం జరిగింది. ఆ ఘోరమైనటువంటి తపస్సును ఈ గజాసురుడు ఆచరిస్తుండగా శివుడు ప్రత్యక్షమై, నాగనా కుమార ఏం వరం కావాలో కోరుకోవయ్యా అని చెప్పాడు. చెప్పగానే అంతటా గజాసురుడు, అయ్యా పరమేశ్వర, ఎప్పుడు దివ్యకాంతి దరహాసంతో ఉండేటువంటి నీవు నా చెంతనే ఉండాలయ్యా అని విషయం కోరుకున్నాడు. ఆయన కోరుకున్నటువంటి విషయాన వెంటనే గజాసురుడికి సరే అని ఆ విషయం చెప్పడం జరిగింది. ఆ విషయం చెప్పడం జరగగానే, తప్పకుండా నీకు వరాన్ని ఇస్తున్నాను, ఎప్పుడు కూడా నీ చెంతనే ఉండాలి, ఏమి కావాలో కోరుకో అంటే చిన్నగా శివలింగ రూపం దాల్చి నా కడుపు లోపల బుర్ర లోపల నీవు నిమగ్నమై ఉండాలి అంటే సరే అని శివుడు వెంటనే చిన్నగా ఆత్మలింగ రూపంలో ఉండి ఈ గజాసురుడి లోపల చుచ్చుకొని పోయాడు. అప్పుడు దివ్యో తేజాధారి విధంగా ఆ యొక్క గజాసురుడి యొక్క ముఖము, శరీరము, ఆహాభావాలన్నీ కూడా కనబడుతున్నాయి. ఈ విధంగా ఉండగా శివుడు లేనటువంటి లోకమంతా కూడా శూన్యంగా మారుతుంది. చావు పుట్టుకు కారణమైనటువంటి వాడు కూడా శివుడే. కాబట్టి శివుడు లేనటువంటి కారణం చేత లోకమంతా కూడా చావు పుట్టుక లేకుండా మారిపోతుంది. కైలాసాన ఉన్నటువంటి పార్వతి, అయ్యో నా పతి ఎటుపోయాడో ఏమో అనే విషయం తెలియకుండా ఆమె అంతా కూడా బాధపడుతూ ఉంది. తన సహోదరుడైనటువంటి విష్ణు భగవానుడి దగ్గరికి పోయి ఇలా ఎందుకు జరిగింది, ఏం జరిగిందని ఆలోచన చేసేసరికంటే దివ్య దృష్టితో చూసేసరికి గజాసురుడి యొక్క బుర్ర లోపల శివుడున్నాడు అనేటువంటి వృత్తాన్ని గమనించి వెంటనే ఆ ప్రియసతి అయినటువంటి పార్వతికి ఈ విషయం చెప్పారు. ఆయన లేకపోతే ముల్లోకాలన్నీ కూడా చావు పుట్టుకల మధ్య ఉండకుండా పోతాయి. కాబట్టి ఇప్పుడు ఏం చేద్దామని అడిగేసరికంటే విష్ణువు సరేనని ఆ నందిని తీసుకొని వచ్చి గంగిరెద్దుగా, తనతో ఉన్నటువంటి గణాలన్నింటినీ తీసుకొని వచ్చి గంగిరెద్దులతో ఆడించే విధంగా, ఈ విష్ణువు గంగిరెద్దు ఆడించేటువంటి వాడి విధంగా బట్టలు, ఈ శంఖన జోలే సన్నాయి చేతిలో పట్టుకొని వెళ్ళడానికి సిద్ధంగా ఉంటుంది. ఆ నంది కాస్త గంగిరెద్దుగా మారింది. వారంతా కూడా గజాసురుడు ఉన్నటువంటి రాజ్యానికి వెళ్ళారు. ఆ వెళ్ళగానే తన రాజ్యం లోపల రాజా మేము ఒక ఆట ఆడుతామనేసరికంటే ఆడమని చెప్పగా గంగరెద్దులతో ఈ యొక్క విచిత్ర చిత్ర విన్యాసాలను చేశారు. దానికి పులికిచ్చిపోయినటువంటి గజాసురుడు ఏమి కావాలో కోరుకో నాయన అని అన్నాడట. అనగానే నేను అడిగింది నువ్వు ఇవ్వలేవయ్యా అంటే తప్పకుండా ఇస్తాను, అడిగేదేదో నా, తప్పకుండా అడుగు, తప్పకుండా ఇస్తాను, నేను గజాసురుణ్ణి అని చెప్పేసరికి నేను అడిగినటువంటి విషయం తప్పకుండా ఇస్తావు కదా, మాట ఇవ్వాలి అంటే మాట ఇస్తున్నాను చెప్పమని అడిగేసరికి ఆయన అంటున్నాడేమి, నీ ఉదరమునందు ఏదైతే లింగరూపంలో ఉన్నటువంటి పరమశివుణ్ణి మాకు ఇచ్చలేదు, దానికి గల కారణం ఈ గణాలన్నింటికి కూడా కారణం ఆయననే. నంది శివుడి దగ్గర ఉన్నటువంటి గణం కాబట్టి ఆయన దగ్గర శివుడు ఉండాలి, అందుకోసమని అడుగుతున్నాను. కానీ గజాసురుడు వెంటనే నా కడుపులో ఉన్నటువంటి శివుడు లోపల ఉన్నాడని నాకు తప్ప ఇంకెవరికి తెలియదు, ఎవరో ఇవి దివ్య పురుషుల్లా ఉన్నాడు, సాక్షాత్ విష్ణు భగవానుడే నా దగ్గరకు వచ్చున్నాడని ఆ అసురుడు వెంటనే ఆయనకు నమస్కారం చేసుకుని, అయ్యా స్వామి, నిన్ను నా ఉదరంలోనే దాచారు కానీ తీసేంత శక్తి నాకు లేదని ఆయనకు ప్రార్థనాపూర్వకంగా నమస్కారం చేసుకుని కంట తడి పెడుతున్నాడు. శివుడు కావాలనే ఆజ్ఞతో వేల సంవత్సరాలు తపస్సు చేసి ఆయన నా ఉదరము దుంచుకున్నాను, మరి ఆయన లేనటువంటి నా జీవితం నా దుర్భరం కాదా అంటే, పోయి అలా కాదు, నీకు వరాన్ని ఇస్తున్నాను, ఎప్పుడు కూడా శివుడి చూస్తుండేటువంటి వీక్షించేటువంటి విధంగా నీ కన్నులు ఎప్పుడు స్వామివారి ఎదుటనే ఉంటాయని వరాన్ని ఇచ్చాను. ఆ వరం ఇవ్వగానే సరే తథాస్తు అనగానే అప్పుడు ఆ వారు మోగుతున్నటువంటి మృదంగాన్ని బోధిస్తుండగా శివుడు తాండవం చేస్తూ లోపల నాట్యాన్ని ఆరంభించసాగాడు. కడుపులో బుజ్జులో ఉన్నటువంటి ఆ బుర్ర పగిలిపోయి ఆ ఉదరంలోంచి శివుడు బయటకు రాగానే అందరూ కూడా భులో పార్వతీ పరమేశ్వర భగవాన్ విజయ్ అంటూ శంభో శంకర అని నినాదం చేసింది. అంత లోపల శివుడు బయటకు వచ్చి ఆ యొక్క గజాసురుని ఆ యొక్క శరీరానికి మోక్షప్రాప్తిని వరణించాడు. అంత లోపల ఆయన బయలుదేరి వెళుతూ ఉండగా మరి ఒక కథా విశేషం జరిగింది. ఇలా కొంతకాలం గడిచిన తర్వాత పార్వతీదేవి రెండవ కథ.
కొంతకాలం పార్వతీదేవి పుత్రుడిపైన అపేక్షతో ఆమె ఒక స్నానానికి వెళ్తూ నలుగు పిండితో ఒక చిన్న బొమ్మను తయారు చేసుకుంటుంది ఆ బొమ్మ తయారు చేసుకోగానే అయ్యో నా కుమారుడు ఇలా ఉండాలి అనేటువంటి చింపలు ముక్కు మొహాన్ని తయారు చేసుకుంది తయారు చేసుకొని వెంటనే ఆ యొక్క బొమ్మకు ప్రాణాన్ని పోసింది అంత లోపల అప్పుడే పుట్టినటువంటి ఆ కుమారుడు అమ్మా అమ్మా అని పలకరిస్తున్నటువంటి వారాయి పలకరిస్తున్నప్పుడు ఆ కుమారుని దగ్గర తీసుకొని నాయనా కుమార నీ ఇప్పుడే పుట్టానమ్మా ఆకలి అవుతుంది అనేసరికంటే కాస్త నీ ఉండ్రాళ్ళు లడ్డూలు దానితో పాటు ఉడుములు ఇచ్చి నేను లోపలికి వెళ్తున్నాను నాయన నీ చెవికి ఈ యొక్క ఆయుధాన్ని ఇస్తున్నాను ఎటువంటి సమక్షంలో కూడా లోనికి ఎవరిని రానివ్వరాదు వచ్చినా కానీ ఈ ఆయుధం ఏదైతే ఉందో దీన్ని మాత్రం నీ జీవం చేయకుండా నీ చేతిలో పట్టుకున్నంత వరకు నేను బ్రహ్మాది దేవతలు కూడా ఎవ్వరూ నేను ఏమి చేయలేరు అనే వరాన్ని ఇచ్చి ఆ పార్వతీదేవి వెంటనే స్నానానికి వెళ్ళిపోయింది అప్పటికి వెళ్ళిపోయేసరికంటే కొంత సమయం గడుస్తున్న కొద్దీ చక్కగా ఉన్నటువంటి ఆ బాలుడు ఆ ఉండ్రాళ్ళు కురుములు లడ్డూలు తింటూ ఉన్నారు తింటూ ఉండగా ఇప్పటికీ ఇంకేం జరుగుతుందో అనే ఆశ్చర్యచిత్తితో చూస్తున్నది ఇలా గడవగానే నంది ప్రమదగణనాదాలన్నీ కూడా విచ్చేశాయి పరమేశ్వరుడు ఇస్తున్నాడు నువ్వు లోపలికి అనుమతివ్వమన్నగా కూడా అసలు అనుమతివ్వలేదు ఆ బాలుడు సాక్షాత్తు పరమేశ్వరుడే వచ్చి అల్లారుముద్దుగా ఉన్నావు నాయన చిన్నగా ఉన్నటువంటి నీ కళ్ళు నీ ముఖారవిందము చాలా దివ్యోతేజధారి అయి ఉంది అసలు నువ్వు ఎవరు అనేసరికంటే ఆ బాలుడు నేను మా అమ్మ కొడుకును అంటున్నాడు మరియు కుమారు అడిగినా కానీ అమ్మ కొడుకునని చెప్తున్నాడే తప్ప తన నామధేయం మాత్రం చెప్పడం లేదు ఇలా ఉండగా నేను ఈ కైలాసానికి అధిపతిని నన్ను లోనికి వెళ్ళనివ్వవయ్యా అంటే ఆ బాలచేష్టలతో లడ్డూలు తింటూ నన్ను వీక్షిణ్యముగా చూస్తూ చులకన చేసి చూస్తున్నాడు శివుడికి శివుడికి తటాలన కోపం వచ్చింది ఏమీ నీ అహంకారం నన్నే విధంగా చేస్తున్నావా లోనికి పొడిస్తావా లేదా అంటే మా అమ్మ చెప్పింది పోనివ్వనని అంతలోపల కైలాసంలో ఉన్నటువంటి శివుడు కోపోద్వేగుడై తన దగ్గర ఉన్నటువంటి ఆయుధాలన్నీ కూడా వదలసాగాను ఏ ఆయుధం వదిలినా కానీ నీ జీవమైపోయింది చివరికి ఆ బాలుడు కూడా చూసి నీవింత అన్నావు కదా ఇప్పుడు చూడు నా మహిమ అని ఒక్కసారి కోపంతో ఉద్రిక్తుడై ఆయన చేతిలో ఉన్నటువంటి ఆయుధాన్ని విసిరేశాడు శివుడి పైకి అంత లోపల ఆ ఆయుధం నిర్జీవమైపోయింది శివుడి దగ్గర ఉన్నటువంటి ఆ యొక్క శూలాన్ని విసిరేసరికి వెంటనే తల ఒక దగ్గర మొండెం ఒక దగ్గర పడిపోయి అమ్మా అన్న అర్తనాదం విని ఆ శరీరం పక్కన పడిపోయింది ఆ పడిపోయేసరికంటే అప్పుడు బిగ్గరగా పార్వతీదేవి స్నానం ముగించుకొని వచ్చి పుత్ర అపేక్షతో వెంటనే ముల్లోకాలకు నేను శాపం పెడతాను నా ఇదే శాపం నా కుమారులైనటువంటి నా జీవితం వద్దు మీరంతా కూడా కఠిన దరిద్రము పాలైపోయి ఎవరెవరి ఈ లోకమే వద్దు అని ఆమె శాపానికి సిద్ధపడింది అంతలోపల విష్ణు భగవానుడు ఈ శివుడు అందరూ కూడా దగ్గరకు వచ్చి బ్రహ్మ విష్ణు మహేశ్వరుడంతా కూడా అమ్మ నీ కోపాన్ని శాంతి పొగజేయమమ్మా ఇది జగన్మాత అయినటువంటి నీ శాపం చాలా పెద్దది జగాన్నే ముంచి వేసేస్తుంది అనేటువంటి ఆలోచనతో నీ పుత్రుడే మేము మరి ఎట్లయినా కానీ కాపాడతామని చెప్పి వెంటనే ప్రమది గణానాథులకు ఆదేశం ఇచ్చాను ఏమని ఉత్తర భాగాన ఏదైతే ఈ కాళ్ళు దక్షిణ భాగాన శిరస్సు పెట్టుకున్నటువంటి ఏ ప్రాణజీవి అయినా కానీ ఉంటుందో ఆ జీవిని మీరు శిరఛేదనం తీసుకుని రండి అని చెప్పారు భూలోకంలో తిరిగారు ఎక్కడా కూడా ఏ జీవి కనబడలేదు కైలాసంలో తిరిగారు ఎక్కడా కనబడలేదు చివరికి వస్తే ఒక కీకారణ్యం లోపల ఒక ఏనుగు మాత్రం చక్కగా పడుకొని ఉంది ఆ ఏనుగు యొక్క శిరస్సును చూస్తే మూడు విభూతి రేఖలు మధ్యలో ఉన్నటువంటి శిర కుండలాలు కుండలాలు అన్నీ కూడా గజముఖమై ఉన్నటువంటి ఆ ఏనుగుని చూసుకొని వెంటనే అక్కడ చూసి శిరఛేదనం తీసుకొని ఆ తరుణం తీసుకొచ్చాను ఆ క్రమ తీసుకొచ్చి బాలుడికి పెడతా అనేసరికంటే పార్వతీదేవి అయ్యో నా కుమారుడు అంత చక్కగా ఉండేటువంటి వాడు ఈ విధంగా అందరిహీనంగా మారాల్సిందేనా అనేసరికంటే ఆ బ్రహ్మ మహేశ్వరునితో కూడా మరణించాడు మూషికాసురుడు అనేటువంటి అసురుణ్ణి సంహరించాలంటే నీ కొడుకుకి ఈ జన్మ వృత్తాంతం అవసరమేనమ్మా అని చెప్పి ఇతర వృత్తాంతం అంతా కూడా చెప్పి మంచికొక వారంతా కూడా ఒక వరాన్ని ఇచ్చారు గజముఖాన్ని ధరించాడు కాబట్టి గజభద్రుడు అని అట్లాగే వినాయకుని యొక్క ఆకార రూపంతా ఉంది కాబట్టి వినాయకుడని ఒకరు ఒక్కొక్క వరాన్ని ఇచ్చారు ఆ వరాన్ని ఇవ్వగానే అప్పుడు ఇది పుత్రోత్పత్తి వినాయకోత్పత్తి కథా విశేషము జరిగింది ఇది రెండవ కథ మూడవ కథ లోపల వినాయకోత్పత్తికి సంబంధించినటువంటి కథ ఒకసారి వినాయకుడు ఇంద్రలోకానికి వెళ్ళాడు ఆ ఇంద్రలోకం లోపల అక్కడ చూసేసరికంటే స్వర్గలోకం లోపల బ్రహ్మ ఉర్వశి మేనక అందరూ కూడా ఆ అమ్మవారి యొక్క వరాన్ని చూస్తూ ఉన్నారు ఆ చూస్తుండగా రంభ ఊర్వశి మెడక నాట్యాన్ని చూసి వినాయకుడు
ఆసనం పైన లేచుని నాట్య చెకుతుడై నాట్యం చేస్తూ ఉన్నాడు. ఆ నాట్యం చేస్తూ ఉండగా ఆ కడుపు గొర్ర భాగాలన్నీ ఊగుతుండగా చంద్రుడు వెంటనే చూసి అపహాస్యం చేశాడు. పగలమని పఘేలుమని ఒక్కసారి నవ్వాడు. ఆ నవ్వినటువంటి విషయాన్ని చూసి పార్వతీదేవి తటాన శాపం పెట్టింది. నా కుమారుడి యొక్క ముఖాన్ని చూసి నువ్వు విధంగా అన్నావు కదా, నీకు ఈ శిక్షాప్రాప్తి తప్పదు. ఏ అందాన్ని చూసి ఈ విధంగా మోహితుడైతున్నావో ఆ అందమే పోయి అందవిహీనంగా మారిపోదు కాక అని శాపం పెట్టింది. ఆ శాప ప్రభావం చేత వెంటనే ఆ చంద్రుడు బాధపడుతున్న సమయాన మళ్ళీ వినాయకుడు దగ్గర పోయి, అమ్మా ఏదో నా ఆకారాన్ని చూసి ఇలా అన్నాడు. నేను నవ్వుతూ నాట్యం చేస్తుంటే నా కడుపులో ఉన్నటువంటి ఉండ్రాలు ఈ పురుగులన్నీ కూడా బయటకు రావడాన్ని చూసి ఇలా అన్నాడు. క్షమించు అమ్మా అని పార్వతిని కోరగా, కుమార ఎంత బుద్ధివాత్సల్యం నాయనా నీది, అలా నిన్ను అపహాస్యం చేసినా కానీ వాని క్షమించే గుణం నీకుంది కాబట్టి వాని అన్నావు కాబట్టి ఇప్పటికైనా కానీ చంద్రుడికి ఒక శుక్లపక్షము బహుళపక్షం అని రెండు ఉంటుంది. బహుళపక్షము లోపల చంద్రుడి యొక్క శక్తి క్షీణించి అమావాస్యగా మారుతుంది, శుక్లపక్షము లోపల కాంతిహీనంగా ఉండి శుక్లపక్షంగా మారుతుందని వరమిచ్చి, ఏదైతే భాద్ర చవితి వినాయక చవితి నాడు మాత్రం ఎవరైతే నీ కథను విని వారి తీర్థప్రసాదం తీసుకొని ఈ కథను పూర్తిగా వింటారో అటువంటి వారికి సకల శుభాలు కలుగుతాయని వరం ఇవ్వడం జరిగింది. అమ్మా దానికి కూడా పరిహారం ఇవ్వమ్మా అని వినాయకుడు అనేసరికంటే, భాద్రపద చవితి నాడు నీ కథాన్ని వ్రతాన్ని ఆచరింపచేసుకొని కథలు విని అక్షంతలు స్వామివారి పైన వేసుకుని తలపైన కొన్ని అక్షంతలు వేసుకుంటే పొరపాటున చంద్రుడిని చూసినా కానీ సంవత్సర కాలమంతా కూడా నీలాపనిందకు గురికారు అని వరాన్ని ఇవ్వడం జరిగిందని చెప్పగానే వెంటనే సరే అని తప్పకుండా ఆ చంద్రుడికి ఆ యొక్క మోక్ష ప్రాప్తిని అనుభవించి కథలు పెట్టడం జరిగింది. ఈ విధంగా కొంతకాలానికి గడుస్తుండగా ఒకరోజు నాలుగవ కథ, ఒకరోజు శ్రీకృష్ణుడు ద్వాపరయుగంలో ఆగిన తన దగ్గర ఉన్నటువంటి కృష్ణుడు ఊరంతా కూడా చాటింపవేశాడు. ఏమని, ఇద్దరు ఈరోజు భాద్రపద చవితి వినాయకుడి యొక్క వ్రతాన్ని అందరూ కూడా ఆచరించండి, కానీ ఎవరు కూడా రాత్రి సమయంలో పల చంద్రుడిని చూడవద్దని ఊరింపులో చాటింపు చేశాడు. అదే రోజు రాత్రి మాత్రం కృష్ణుడు క్షీర సముద్రము అంటే పాలు అంటే చాలా ఇష్టము కాబట్టి, గుల్ల కాబడి కాబట్టి, ఆవులు ఎక్కువగా ఉన్నటువంటి ప్రాంతము కాబట్టి రాత్రి సమయంలో సంధ్యా సమయాన ఆగిన స్ఫురపీడితుడై వెంటనే యొక్క ఆ పాలను ఆవుకు పిండడం జరుగుతుంది. ఆ ఆవుని పాలలో పిండుతుండగా పొరపాటున పాల లోపల చంద్రుడు కనబడడం జరిగింది. అయ్యో ఇంత బాధాకరమైన విషయం, నేను పాలలో చంద్రుడిని చూశాను, ఇక నా జీవితం దుర్భరమే, నాకు ఈ సంవత్సర కాలం లోపల ఎంత పెద్ద నింద వస్తుందో అని ఆ శ్రీకృష్ణుడు భయపడసాగాడు. ఇలా కొంతకాలం నడుస్తుందో లేదో వెంటనే పక్కరాజ్యంలో ఉన్నటువంటి సత్రజిత్తు మహారాజు ఆయన మణి కోసమని ఇంద్రుడి దగ్గర తపస్సు చేయడం ఆరంభించాడు. ఆ తపస్సు చేయడం ఆరంభించగానే ఇంద్రుడు సూర్యుడు వీరి యొక్క అనుగ్రహం చేత ఒక మణి వచ్చింది. ఆ మణిని ప్రసాదింపజేశాడు. ఆ మణి ఒక్కరోజునాడు ఆ మణిని ప్రార్థించి పూజ చేస్తే 100 యోజనమైనటువంటి బంగారాన్ని ధనాన్ని ఇస్తుందట. అటువంటి ధనాన్ని తీసుకొని వచ్చి పూజామందిరంలో ఇచ్చి ఉంచాడు. ఈ సత్రజిత్తు తెచ్చినటువంటి మణిని చూడడానికని చాలామంది పొరుగు రాజ్యంలో ఉన్నటువంటి రాజులంతా కూడా అక్కడికి విచ్చేసి ఆ మణి యొక్క విన్యాసాన్ని వీక్షిస్తున్నారు. అదే సమయం లోపల కృష్ణుడికి కూడా ఈ విషయం తెలిసి సత్రజిత్తు మహారాజు దగ్గరికి వెళ్ళాడు. సత్రజిత్తు మహారాజు సాక్షాత్తు శ్రీకృష్ణ భగవానుడే నా దగ్గరకు వచ్చాడని చక్కగా పాదపూజ చేయించి కాళ్ళు కడిగి ఆ కాళ్ళు కడిగినటువంటి నీళ్లను తలన చల్లుకొని ఆయనకు అతిథి సత్కారం చేసి ఆ మణి యొక్క విన్యాసాన్ని వీక్షించే విధంగా ప్రదర్శన చేశాను. 100 యోజనమైనటువంటి బంగారము అక్కడికి రాగానే వెంటనే ఆయన చూసి, ఈ మణి దగ్గర ఉంటే మీ ఏం ప్రయోజనము, ఆ మణిని నాకు ఇచ్చివేయని శ్రీకృష్ణుడు దుర్బలాశను అన్నాడు. ఆ దుర్బలాశ అనేసరికంటే సత్రజిత్తు మహారాజు, నేను ఈ మణిని ఇవ్వను, ఈ మణి నా దగ్గరనే ఉంటుంది, దీనిని ఇవ్వను అని అన్నాడు. వీరిద్దరి మధ్య వాగ్వివాదం పెరిగి యుద్ధ ప్రాసక్తిగా వచ్చి, నీవు మణిని ఎలా ఇవ్వావో చూస్తాను అని శ్రీకృష్ణుడు అని వెళ్ళిపోయాడు. తదుపరి దినమే సత్రజిత్తు యొక్క మహారాజు యొక్క తమ్ముడు ప్రసేనుడు, ఆ ప్రసేనుడు ఆ పూజాగ్రహంలో ఉన్నటువంటి మందిరంలో ఉన్నటువంటి ఆ మణి ఒక ఆభరణంగా ధరించి వేటకని బయలుదేరాడు. వేటకని బయలుదేరేసరికంటే ఆ వేటకు బయలుదేరి వేట లోపల కురుముగా నందమొందించడానికి ఉండేసరికి చాటుగా ఉన్నటువంటి ఒక పులి ఆయన పడి పైన పడి
ఆయన గొంతుని చీల్చి రక్తాన్ని తాగసాగింది. ఆ విధంగా ఉండగా పక్కన పోతున్నటువంటి ఒక ఎలుగుబంటి ఈ చిత్రాన్ని చూసి వెంటనే ఆ చింతకు వచ్చింది. వచ్చి ఆ ఇదేమో జరుగుతుంది, దివ్యకాంతిలా ఉన్నటువంటి ఈ మణి అక్కడ కనబడుతుంది, పైగా పులి ఇక్కడ ఉందని ఆ దగ్గరకు పోయి ఆ పులిని చంపి ఈ ఎలుగుబంటి ఏదైతే ఈ తమ్ముడు ఉన్నటువంటి ప్రసేనుడు దగ్గర ఉన్నటువంటి ఆ మణిని తీసుకొని తన కుండగుహానికి వెళ్ళిపోయింది. కుండగుహంలో ఉన్నటువంటి తన కుమార్తె అయినటువంటి కుమార్తెకు ఈ మణినిచ్చి మెడలో వేసుకోమని చెప్పి ఆ ఎలుగుబంటి వెళ్ళిపోయింది. ఇంకా ఇటు చూస్తే కొన్ని రోజుల వరకు శ్రీకృష్ణుడి యొక్క నింద పెద్ద సాగసాగింది. సత్రజిత్తు మహారాజు పూర్ణ చాటింపు వేశాడు. ఏమని? శ్రీకృష్ణుడు దొంగ, శ్రీకృష్ణుడు దొంగ, నా తమ్ముడి దగ్గర ఉన్నటువంటి ఈ యొక్క మణిని దొంగలించుకుపోయాడు, శ్రీకృష్ణుడు దొంగ అనే మాట రాజ్యము తెలుపు చాటింపు చేశాడు. అంతా తిరగసాగగా కృష్ణుడు దొంగ అన్న మాట విని నేను చేయనటువంటి తప్పుకు నాకు ఇలా నీలాప నింద ఎందుకు పడిందని శ్రీకృష్ణుడు భావించి అసలు ఏం జరిగిందని తెలుసుకోవడానికని ఆయన అడవికి వెళ్తున్నాడు. ఆ అడవి లోపల ఒక పులిపోయినటువంటి కలేభారం కనిపించింది. ఆ చెదుకున్నటువంటి మణికంకణాలు, పైన చెవికున్నటువంటి కుండలాలు, పైన ఉన్నటువంటి శిరచ్ఛేదం పైన ఉన్నటువంటి యొక్క ఆభరణం చూసి రాజు ఈ శరీరంలా ఉందని చూసేసరికి ఇరనే ప్రసేనుడు కావచ్చు, ఎవరో మరణి దొంగలించారని చూస్తే పెద్ద పెద్ద అడుగులు కనబడ్డాయి. ఆ అడుగులు పులి అడుగులు కొన్ని, దానితో పాటు ఎలుగుబంటి అడుగులు. అదే దాని అడుగులను అనుసరిస్తూ పోతూ ఉండగా ఒక చింత పులి యొక్క కలేభారం కనబడింది. ఇంకా అనుసరిస్తూ పోతుండగా పెద్ద పెద్ద అడుగుల నుండి ఆ అడుగులు పోయి ఒక కుండగుహ లోపలికి పోవడం జరిగింది. ఆ కుండగుహ లోపల చూసేసరికంటే ఆ కుండగుహ లోపల ఉన్నటువంటి అందమైన యువతి కనబడింది శ్రీకృష్ణుడికి. వెంటనే శ్రీకృష్ణుని చూసి ఆమె మోహించింది. నాకు తప్పకుండా నిన్ను వివాహం చేసుకోవాలని ఉందని ఆలోచన ఉంది. అంతలోపల ఆ కృష్ణుడు ఏమన్నాడు, నేను ఈ మణి కార్యానిమిత్తమై వచ్చాను, ఈ మీ మణి దగ్గరికి రావడానికి ఇంత కథా విశేషం ఉందని చెప్పాడు. పోనీ అయ్యిందేదో అయిపోయింది, నువ్వు నన్ను పెళ్లి చేసుకోమని అంది ఆమె. పెళ్లి చేసుకోవడానికి సాధ్యం కాదు, నువ్వు పెళ్లి చేసుకోవాలంటే చాలా కష్టమవుతుంది, నా తండ్రిని నువ్వు యుద్ధంలో ఓడించాలి అంటే మాట్లాడుకున్నంత లోపల వెంటనే ఆ యొక్క ఎలుగుబంటి రాణి వచ్చింది. రాగానే మర్యాదపూర్వకంగా ఆ యొక్క మన్ని ఇవ్వమని అడిగాడు శ్రీకృష్ణుడు. లేదు నేను ఇవ్వను, నీకంత సాహసోపేతమైనటువంటి వాడి ఉంటే, అంత ధైర్యశాలి అయితే నన్ను యుద్ధంలో ఓడించి పరాజితుని చేయమని ఆ ఎలుగుబంటి కోరింది. వారిద్దరు యుద్ధం చేయగా ఆ యుద్ధం కొన్ని సంవత్సరాలే గడిచిందని పురాణోక్తి చెప్పడం జరుగుతుంది. చివరికి ఎలుగుబంటి ఓడి శ్రీకృష్ణుడు గెలవసాగాడు. అప్పుడు ఎలుగుబంటి ఇలా ప్రశ్నిస్తుంది, అయ్యా మహానుభావా, నీవెవరివయ్యా? నేను లోక కళ్యాణార్థమై త్రేతాయుగంలో శ్రీరాముణ్ణి ఒక వరమడిగాను, ఏమని అయ్యా నీతో యుద్ధం చేయాలని కుతూహలంగా ఉందయ్యా అని అడిగితే రాముడు ఏమని చెప్పాడు, నీవు యుద్ధం చేయాలంటే ఈ యుగంలో సాధ్యం కాదు, కానీ మళ్ళీ యుగంలో నీకు యుద్ధం చేసే అవకాశాన్ని ఇస్తానని అన్నాడు. నా శ్రీరామచంద్ర ప్రభువు తప్ప నన్ను యుద్ధంలో ఓడించేటువంటి వాడు ఎవరూ లేరయ్యా అని వివరమనేసరికి శ్రీకృష్ణుడు వెంటనే తన రామావతారాన్ని చూపించసాగాడు. అయ్యా నా జన్మ పరిసమాప్తమయ్యింది, ద్వాపరయుగంలో త్రేతాయుగంలో ఉన్నటువంటి నేను ఎవరో కాదు జాంబవంతుణ్ణి, ఆ జాంబవంతుణ్ణే ఉండి నీకు యుద్ధం దగ్గరగా ఉండి ఇంత సాహసోపేతమైనటువంటి కోరికను కోరాను, నా జన్మ సుకృతవంతమైందయ్యా అని చెప్పి జాంబవంతుడు ఆ తన రూపాన్ని చూపించి ఎలుగుబంటి నుంచి జాంబవంతుడు కొందో చూపించాడు. చూపించగానే కథా విశేషం ఏ విధంగా జరిగిందని కృష్ణుడు చెప్పగానే దీనికి జరిగినటువంటి సాక్షి నేనే, కాబట్టి నేను నా కుమార్తె ఆ మణి ముగ్గురము కూడా నీ చెంతకు వస్తామని కలిసి ముగ్గురు కూడా సత్రజిత్తు మహారాజు ఆస్థానంలోకి వెళ్ళిపోయాము. ఆ సత్రజిత్తు మా ఆస్థానంలోకి వెళ్ళిపోయి మణిని సత్రజిత్తు ఆ రాజుకు అప్ప చెప్పింది. రాజుకు అప్ప చెప్పగానే రాజు ఇలా అంటున్నాడు, పూర్వృత్తాంతమంతా చెప్పి జాంబవంతుడు జరిగినటువంటి కథ ఈ విధంగా జరిగిందని చెప్పగానే సత్రజిత్తు మహారాజు ఈ శ్రీకృష్ణుడి కాళ్ళపైన పడి వేడుకున్నాడు. మహానుభావా, దైవమంతటి వాడిని నిన్ను అపహాస్యం చేసి పెద్ద నింద వేశాను, నీ నింద పోవాలంటే నేను ఏం చేయాలి? ఖచ్చితంగా నా యొక్క కుమార్తెను నీకిచ్చి వివాహం చేసి కాళ్ళు కడిగి ఆ కాళ్ళని యొక్క అయినటువంటి నీళ్లను తల్లుకోవాలి అనేటువంటి విషయంతో ఆగిన వెంటనే కాళ్ళు కడిగి తన కుమార్తె అయినటువంటి సత్యభామను ఆ యొక్క సత్రజిత్తు మహారాజు శ్రీకృష్ణుడికి కన్యాదానం చేశాడు. దానితో పాటు జాంబవంతుడు కూడా జాంబవతి అయినటువంటి తన కుమార్తెను శ్రీకృష్ణుడికి వివాహం చేశాడు. ఇప్పుడు జాంబవతి సత్యభామను ఏకకాలంలో వివాహం చేసుకున్నటువంటి యొక్క కథ ఈ కృష్ణుడి శమంతకం అనుపాఖ్యానం. అయితే
భాద్రపద చరిత నాడు ఎవరైతే ఈ కథను వింటారో అటువంటి వారికి సమస్త కష్టాలన్నీ తొలగిపోయి ఇహలోక ప్రాప్తి కలుగుతుందని ఈ కథా విశేషము. అట్లాగే భాద్రపద చరిత నాడు ఎవరైతే చంద్రుణ్ణి చూస్తారో సంవత్సర కాలమంతా కూడా నీలాపరిందకు గురి కావాల్సి వస్తున్నటువంటి ఈ కథా విశేషం. ఇది వినాయకునికి సంబంధించినటువంటి కథా విశేషము. ఇది స్కందా పురాణే రేవాఖండే ఇది కథా శ్రీ మహావిఘ్న వినాయక వ్రతకథ విఘ్న వినాయక వ్రతకథ సమాప్తే భూలోకనారణ భగవాన్ కీ జై. వరసిద్ధి వినాయక భగవాన్ కీ జై. వరకే జగమంతా విచినులే వయ్యా మంగళ హారతి కొనవయ్యా నాయక వినాయక వేగమెరావయ్యా నీ కొరకే జగమంతా విచినులే వయ్యా మంగళ హారతి కొనవయ్యా సకల చరాచరములు సృష్టికర్తలందరూ నిన్ను ముందు కొలచి పొందేరు లాభము రావయ్యా మంగళ హారతి కొనవయ్యా నాయక వినాయక వేగమే రావయ్యా నీ కొరకే జగమంతా విచినులేవయ్యా మంగళ హారతి కొనవయ్యా శివ పార్వతి తనయుడవు దయగల హృదయుండవు హరిహరాదులెవ్వరు నిన్ను మరవరు ఆశతో ఉన్న నీ భక్తులను ద్రోవగరావయ్యా మంగళ హారతి గుణవయ్యా నాయక వినాయక వేగమే రావయ్యా నీ కొరకే జగమంతా విచనులేవయ్యా మంగళ హారతి గుణవయ్యా కుడుములు ఉండ్రాళ్లతో వడిచలి విడి ముత్తలతో ప్రేమతోడ అర్పించగ శ్రీ గజానన వరుడవయ్య వరములివ్వగా విఘ్నే రావయ్యా మంగళ హారతి గణవయ్యా నాయక వినాయక విఘ్నే రావయ్యా నీ కొరకే జగమంతా విచినులేవయ్యా మంగళ హారతి గణవయ్యా కరుణావతారం సంసార సారం భుజగేంద్రహారం సదా మంగళ నిరాజన దీపం దర్శయామి గుల్గనారణ భగవాన్ కీ జై. మంగళ నిరాజన దీపం దర్శయామి శ్రీ మన్మహ మంగళ నిరాజన దీపం దర్శయామి గుల్గనారణ భగవాన్ కీ జై. మఘాదేవా పరిపూర్ణం రక్ష రక్ష.
అందరికీ కూడా వినాయక చవితి శుభాకాంక్షలు. ఈ భాద్రపద మాసం అంటే స్వస్తిశ్రీ శుభకృత్ నామ సంవత్సరంలో భాద్రపద మాసంలో బుధవారం రావడం వినాయక చవితి చాలా విశేషం. కాబట్టి ప్రేక్షకుల మహాశయులందరికీ కూడా వినాయక చవితి శుభాకాంక్షలు అందజేస్తూ ప్రతి ఒక్కరు కూడా తమ గృహంలో వినాయక చవితి సందర్భంగా గణపతి యొక్క పూజను దింపజేసుకొని ఆ విఘ్న వినాయకుడిని మీ ఇంట్లో ఉంచుకొని అన్ని శుభాలు కలగాలని కోరుతూ వాడి పంటలు ధనము ధాన్యముతో సుఖముగా వర్ధిల్లాలని కోరుతూ అందరికీ కూడా వినాయక చవితి శుభాకాంక్షలు. శుభం భవతు.